জিরি মাদ্রাসার লয়, মজাহেরুল উলুম মাদ্রাসার লয় বাপ ফুতর সম্পর্ক। মাই ফোয়ার সম্পর্ক। এই হিসাবে মজাহেরুল উলুম মাদ্রাসা তাইয়ন্নান আঁরা জিরির আলেম ওলামা অলত্তুন ফরিজা মনে গরি দোয়ার লাই হাজির। বেশিক্ষণ বয়ান গইত্তাম ন, দরহারও নাই। মা বাফে ফোয়াছার মাইর কে হায়? ইবা উগ্গা প্রশ্ন ন? মা বাফত্তুন ফোয়াছার খেদমত হন দরকার আছিল। ফোয়াছাত্তুন খেদমত গরন দরকার। মা বাফর অনুসরণ গরন দরকার, অনুসরণ ন গরি মা বাফর লয় বেয়াদবি কে গরে? বর্তমান বাংলাদেশত আঁরার যেদ্দুর দেহা উনা জানা আছে, মা বাফর খেদমত গরিন্না ফোয়া বেশি না খেদমত ন গরিন্না ফোয়াছা বেশি? ন গরিন্না বেশি। মা বাফরে সন্তুষ্ট রাহইন্না বেশি না হষ্ট দইন্না বেশি? হষ্ট দইন্নাই বেশি। হারন কি? হযরতে উমরে ফারুকে আজম রাদিয়াল্লাহু তাআলা আনহু ইসলামর দ্বিতীয় খলিফা, তাঁই বয়ান গরের, হয়দে আঁই রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খেদমতত আছি। বুড়া মানুষ উগ্গা আইয়েরে রসুলরে বিচার দের, ইয়া রাসূলুল্লাহ, আঁই বুড়া মানুষ। মাইর হাইবার মতো শক্তি আঁত্তে আছে না? আঁই মাইর হাইয়ি রাইত দিয়া। হনে মাইরগে দে? আঁর ফোয়ায়। এক তো মাইর হাইয়ি, গাইরে মারিলে মনরে বুঝাইত ফাইত্তাম। দুশমনে মারিলে বুঝাইত ফাইত্তাম। ইয়া হনে মাইরগে দে? ন মাতো কে? মনরে বুঝাইত ফারে দে হতা না? আঁত্তে বল নাই, হল নাই, অনর হাঁছে বিচারগান দিলাম, অনে বিচারগান গরি দিবান। রসুলে পাকে চৌদার ফাটাই আসামি ধরাই আনাইয়ে। বাদী অইয়ে দে বাফ, আসামি অইয়ে দে ফোয়া। ফোয়ার অফরাধ কি? বাফরে মাইরগি। ধরি আনি রসুলে পাকর সামনে বোয়া গরে, আগদি ওয়াজ গরে ফারে। ইবা তোর বাফ, তুই ইবার ফোয়া। ইবার খেদমত ন গরিবি, বেয়াদবি কে গইল্লি? মা বাফর খেদমত গইল্লে কি লাভ ন জানস? আগে রসুলে পাকে মা বাফর খেদমত গইল্লে কি লাভ ইয়ান বুঝাই দিল। بر الوالدين أفضل من الصلاة والصوم والصدقات والحج والعمرات والجهاد في سبيل الله. রসুলে বয়ান ফরমার, মা বাফর খেদমত নফল নামাজর চাইতে শ্রেষ্ঠ, নফল রোজার চাইতে শ্রেষ্ঠ, নফল সদকার চাইতে শ্রেষ্ঠ, নফল হজর চাইতে শ্রেষ্ঠ, উমরার চাইতে শ্রেষ্ঠ, জিহাদ ফি সাবিলিল্লাহর চাইতে শ্রেষ্ঠ। ইন ওয়াজ হনে গরের দে? ন মাতো কে? হারে? ফোয়া ইবারে, আসামিরে। অতএব, আজিয়াত্তুন তুই মা বাফর লয় বেয়াদবি ন গরিস, শক্ত হতা ন হইস। মা বাফর গজো আত ন তুলিস, খেদমত গরিস, মা বাফর হক। মা বাফর মহব্বত অন্তরত রাখবি। শরীয়তর বরখেলাফ ন দে আইনগতভাবে এ হতা ইন মানিবি। মা বাফত্তুন খাদ্য, অন্ন, বাসস্থান দরকার অইলে এন্তেজাম গরি দিবি। ইন মা বাফর হক। রসুলে পাকে এদ্দুর বয়ান গরনর বাদে দি আসামি মাতি উইট্টে। ইয়া রাসূলাল্লাহ, আঁই মা বাফরত্তুন কিছু ফাইয়ুম না, না আগে যাইতে অইবো দে? এত ফইয্যন্ত যা হইলেন বেগ্গিন আঁত্তে মা বাফ বাদ দিয়ে না। আঁই ফোয়া হিসাবে আঁর মা বাফরত্তুন কিছু ফাইয়ুম না? হুজুরে হঅদে, নিশ্চয় ফাইবা। ইন কি হঅর আগে? আল্লাহর পয়গম্বরে বয়ান ফরমার, তুঁই ফোয়া হিসাবে মা বাফরত্তুন হক ফাইবা, এক নম্বর, তুঁই অনর বাদে লালন ফালন গরন্নান মা বাফর দায়িত্ব। অনর বাদে দি ডেন হানর মাঝে আজান, বাম হানর মাঝে একামত দঅন্নান মা বাফর দায়িত্ব। 7 দিনর দিন চুল হামাই, ফারিলে চুলর ওজন বরাবর স্বর্ণ অথবা চাঁদি সদকা গরন্নান মুস্তাহাব। 7 দিনর দিন আকিকা গরাইবো, মরদ ফোয়া অইলে দুয়া ছঅল দি, মাইয়া ফোয়া অইলে উগ্গুয়া দি। গরিব মানুষ অইলে উগ্গুয়া ছঅল দি মরদ ফোয়ার আকিকা গরাইত ফারে। এবং 7 দিনর দিন এক্কান ভালা নাম রাখিবো। কি নাম? কি নাম? ভালা নাম। আকিকা 7 দিনর দিন গরাই ন ফাইল্লে 14 দিনর দিন গরাইবো। 14 দিনর দিন গরাই ন ফাইল্লে 21 দিনর দিন গরাইবো। 21 দিনর ফরদি সুন্নত টাইম খতম। এবং ফোয়া যেঁত্তে বড় অইবো, 7 বছরত নামাজর হুকুম দিবো। 9 বছর অনর বাদে ফোয়ারে খতনা গরাইবো, বালেগ অইবার আগে আগে খতনা গরাই ফেলা ফরিবো। কোরআনি তালিম দেয়া ফরিবো, শরীয়তর তালিম দেয়া ফরিবো। কিছু টেকনিক্যাল শিক্ষা দেয়া ফরিবো, যেইন শিখিলে কিছু ফইসা হরি হামাইত ফারে। বালেগ অনর বাদে উগ্গুয়া নেককার মাইয়াফোয়া বিয়া গরাই দিবো, ইন অইলদে ফোয়ার হক। হার হক? মনত থাইবো না? লালন ফালন, আজান, একামত, 7 দিনর দিন ভালা নাম, আকিকা, খতনা, তালিমে কোরআন, তালিমে শরীয়ত, টেকনিক্যাল শিক্ষা, নেককার মাইয়াফোয়ার বিয়া। ইন বাফরত্তুন মাত্তুন ফোয়া হক ফাইবো। আল্লাহর পয়গম্বর এদ্দুর বয়ান শেষ অনর বাদে ফোয়া ইবা মাতি উইট্টে আসামি, ইয়া রাসূলুল্লাহ, আমার বাফরত্তুন ফুছার গরন, আঁর বাফে হক ইন আদায় গইজ্জে না? আঁর বাফরত্তুন ফুছার গরন, আঁর বাফ কিন্তু বডি আছে, হক ইন আদায় গইজ্জে না ফুছার গরন। লালন ফালন গইজ্জে বটে ঠিক, কিন্তু আঁই ন জানি আঁর ডেন হানত আজান, বাম হানর মাঝে একামত দিয়ে না। তবে মাইনষত্তুন আঁই বিশেষ সূত্রে খবর ফাইয়ি দে আঁর আকিকা ন গরায়। আকিকা? এবং আঁরে খতনা ন গরায়, কোরআনর তালিম ন দে, শরীয়তর তালিম ন দে, আঁরে হনো টেকনিক্যাল শিক্ষা ন দে, এহনো আঁরে বিয়া ন গরায়, এবং আঁর এন এক্কান নাম রাইক্কে, যে নাম্মান মাইনষে ধরি ধরি আঁরে তেসারা গরে। যে নাম্মিন ডাকি ডাকি মাইনষে আঁরে তেসারা গরে, কি নাম? সোনা মিয়া। বউত মাইনষর নাম সোনা মিয়া নাই? মা বাফে রাইক্কে দে মহব্বত গরিয়েরে। ইতে ডঁর অনর বাদে মাইনষে তারে সোনা মিয়া ডাকে। শরম ন লাগে? এই সম্মানর উফরে হারন মা বাফ মানে। ফোয়ার নাম রাইক্কে দে লাল মিয়া, কি নাম? হালা মিয়া, সোনা জান, ইন বলে নাম। ফোয়ার নাম রাইক্কে দে মিয়া বল্টু, ফোয়ার নাম রাইক্কে দে ফল্টু, ফোয়ার নাম রাইক্কে দে সেন্টু, ফোয়ার নাম রাইক্কে দে মন্টু। ইন তো বর্তমান যুগল্লাই বড় হাওয়ার ক্লাসর নাম, ট্যাবলেট, ক্যাপসুল। আল্লাহ, আল্লাহ। ভালো নাম কাহাকে বলে? What is ভালো নাম? ভালো নাম কাহাকে বলে? পৃথিবীর সবচাইতে শ্রেষ্ঠ নাম হলো আব্দুল্লাহ। শ্রেষ্ঠ নাম কি? 2 নম্বর ভালা নাম অইয়ে দে আব্দুর রহমান। 2 নম্বর ভালা নাম। এর ফরদি ভালা নাম অইলদে ওই সমস্ত নাম, যে সমস্ত নামর ভিতরে তিন্না হরফ থাইবো, হা, মিম, দাল, হামদ, যেমন আহমদ, যেমন মুহাম্মদ, যেমন মাহমুদ, যেমন হামিদ, ইন ভালা নাম। এর ফরদি ভালা নাম অইলদে, যে নামর শুরুদি আব্দ থাইবো, আব্দর ফরদি আল্লাহর নাম থাইবো, আব্দুর রহিম, আব্দুল গফফার, আব্দুস সত্তার, আব্দুস সালাম। এর ফরদি ভালা নাম অইলদে নবীঅলর নাম, অলিঅলর নাম, সাহাবায়ে কেরামর নাম। বর্তমান যুগত নাম ইন হইলে হদে যদি ফুরান নাম ইন অইতো নয়। ইন বলে ফুরান নাম। তো হন নাম অইবো দে? আব্দুল্লাহ নইল, আব্দুর রহমান নইল, আব্দুর রহিম নইল, আহমদ নইল, মুহাম্মদ নইল, মাহমুদ নইল, হামিদ নইল, সোয়াইব নইল, আইয়ুব নইল, হন নাম অইবো দে? কি নাম অইবো হন চাই? কি নাম, নাম হঅ না। হঅদে হুজুর, ইন তো ফুরান নাম হইতে লাইগ্গন না, এক্কান নোয়া নাম হঅ না। কি নাম? Bush, Clinton. আল্লাহ, আল্লাহ, আল্লাহ। ইন ফছন্দ গরেদ্দে বর্তমান যুগর মানুষ। মানে ইন হত্ত। উদা হালি হুজুর এক্কানা ওয়াজ গরিয়ে মানে ফান। এরা একলা হাতে বই থাইক্কো দে না। ইয়া রাসূলুল্লাহ, আঁর বাফত্তুন ফুছার গরো, আঁরে এক্কান হক আদায় গরিয়ো না। কিয়র উম্মতি আঁর হক আদায় গরিবেল্লা হইতে লাইগ্গুন। আল্লাহর পয়গাম্বর এস্টুনি সগি গই, আশ্চর্য গই গই, হতা তো হক মিয়া। ইতাল্লাই এ মুসলমান অল, নিজর ফোয়াত্তুন যদি নিজর হক ফাইতা চঅদে অয়, অনে চঅন দে আঁর ফোয়ায় আঁরে বাফ ডাকক, আঁর ফোয়ায় আঁরে মা ডাকক, আঁর ফোয়ায় আঁরে মহব্বত গরক, আঁরে ইজ্জত গরক, আঁর হক আদায় গরক, তইলে মিয়া ফোয়ার হক আগে আদায় গরা ন ফরিবো না? ফোয়ার হক আদায় গরা ন ফরিবো আগে? বাদশা আকবরর এক ঘটনা, এক বইত বুঝি ফাইলাম, সুন্দর ঘটনা। হার ঘটনা? বাদশা আকবর, সম্রাট আকবর। সম্রাট আকবরে এক্কান গানর মজলিস দিয়ে, গানর মাহফিল। বাদশাহী রাজভবনর সামনে বিরাট গানর মাহফিল, হাজার হাজার নারী পুরুষর সমাবেশ। যে মজলিসর মাঝে নারী পুরুষ সাথে যায়, মজলিস ইন জায়েজ মজলিস না নাজায়েজ মজলিস? বড় গরি হঅ, জায়েজ মজলিস না নাজায়েজ মজলিস? বর্তমান বাংলার জমিনে, বিশেষ গরি চট্টগ্রামের জমিনে যে সব মাজার সমূহে নারী পুরুষের সমাবেশ হয়, ওই সব মজলিস কি জায়েজ মজলিস না হারাম মজলিস? বড় করে বলুন। জায়েজ না হারাম? খবরদার, বি কেয়ারফুল। ছবির জেনা, হাতের জেনা, যে সব মজলিসে হয়, ওই সব মজলিস হারাম। বাদশা আকবরর গানর মজলিসত অসীম নারী পুরুষর সমাবেশ। এরে বাদশার ফোয়া সেলিম আকবর কি হবি? সেলিম আকবর। বাদশার মাইয়া ফোয়া গি, বাদশার কোতোয়াল গি, কোতোয়ালর ফোয়া গি, আরো হাজার মানুষ গি। ঘটনা বুঝ্যো? এমন গান শুরু অইয়্যে মিয়া, যেন বাফর অর্থ এন টোন, যেন টোন, এন গানর অর্থ। কেউ টোনর ফল, টোনর মগ্ন, কেউ ভাবর ফাগল, ভাবর মগ্ন। অ মিয়া, বাদশার ফোয়ার অউলর মাঝে উগ্গা হীরার আংটি আছিল, গানর টোনর মাঝে ফল অইয়েরে মেলা মারিগিয়ে। বাদশার মাইয়া ফোয়ার গলার মাঝে স্বর্ণর হার আছিল, গানর ভাবর টোনর মাঝে দিওয়ানা অইয়েরে হার মেলা মারিগিয়ে। কিছুক্ষণ ফরে দেহা গেল, কোতোয়ালর ফোয়া আতিক্কা উড়িয়েরে কোতোয়ালরে তোয়াই ধরি গম গরি মারিগিয়ে। খুব জোরে ফিডা দিয়ে। হারে? কোতোয়াল হদ্দে ইবা কোতোয়ালর ফোয়ার বাফ নয় নে? কোতোয়াল মাইর ধরি হাইয়েরে, খুব খুশি অইয়েরে ফোয়ারে হোলত মাঝে লইয়েরে মাথার উঅরে বেড়ার। বাদশা হদ্দে, কিরে, এন কেন ব্যাপার? কোতোয়ালর ফোয়া এদুন মাইনষর সামনে তার বাফরে কেনে মারে? আবার কোতোয়ালে বিচার দিবো দূরর হতা, ফোয়ারে হাঁদন লই খুশি কেনে গরে? মানে ফোয়ারে গেল নিতে। বাদশা হদে গান স্টপ, গান বন্ধ, বিচার গরিয়ুম। চেয়ারত বইবি। ওরে সেলিম রে, তুই হীরার আংটি মেলা কিল্লাই মারি গেছে? হদে বাজি আঁই ফারত। গানর টনর উতায় ফাগল অই নিজরে কন্ট্রোল গরি ন ফারি। আচ্ছা, তুই অফারগ বুঝিলাম। এই, তুই কিল্লাই হাত দি ফেলাইয়স? হদে গানের ভাপত্বের উপর আমি নিজেকে আর কন্ট্রোল করতে পারি না, গলার হাত দি ফেলাই দি। আচ্ছা, তোরা দুনোজনে কে টনর ফল, কে ভাপর ফল, যা। এ হত লাগবে, হত আবার ফল, তোরা দুনোজনে কে? ওডা হত আবার ফল, তোর বাপরে মারলি কে? কে মারিল হবে না? হত আবার ফল, হত বহুত কম মারগি। আরো বেশ মারন আছিল। আরো বেশি মারন আছিল, মারি ফেলন আছিল। বহুত কম মারগি আঁই। আর বহুত গম। ইটা আরো গরম, বাপ রে বাপ। কেন গম দে বুঝাই দি, কেন হম মারি গেছে বুঝে বেড়া। বাদশা সাব গুস্সা ন অইয়ন, শান্তি হতা বুঝা ফরিবো। আসল ঘটনা কি জানন না? 3 ঘন্টা পর্যন্ত গান চলের, যেমন টোন এমন ভাপত্ব। কিন্তু আঁই শুধু টোন উনিদ্দে আছা, উগ্গা শব্দ ন বুঝি। যেহেতু আমি মুরুক্ক, আঁরে যে মুরুক্ক বানাইয়ে, আঁই যে উগ্গা শব্দ ন বুঝি, ইয়ানরে দায়ী অইয়ে দে আঁর বাপ কোতোয়াল। দায়ী হ্যাঁ। দায়ী কে? আঁর বাপে আঁরে উগ্গা শব্দ শিক্ষা ন দে মুরুক্ক বানাইয়ে। আজিয়া উগ্গা শব্দ আঁই গান ন বুঝি, আমার জীবন্নান বিথা, আমার জীবন্নান ধ্বংস। আমার এই জীবন ধ্বংস গরি গিয়ে দে আঁর বাপ কোতোয়াইল্যা। এ হতায় আঁত্তে বেশি ব্রেন হরাফ অই গিয়ে, রাগর মাঝে যাই। চোগে ফান ন দেখি, আঁই কেন গরিয়ুম, আঁর দোষ হার, দোষ হার আঁই তোয়াইয়েরে চিহ্নিত গরিলাম দে আঁর বাপর। এ হতাল্লাই দুঃখ ঝারিলাম দে বাপরে হউগ্গা কিল মারি। আচ্ছা, তোর দুখ বুঝিলাম, মাইর গইজ্জে ইয়ান বুঝিলাম। ও কোতোয়াল, তুই মাইর হাইয়েরে বিচার ন দি, হাঁদর উল্লে বুললে কে? আর আসো, আর কে তো? বাদশা সাব, আঁই উগ্গা হাদিস জানি, কি হাদিস? মুরুক্ক পুত্র বড় যম, ইবা উগ্গা হাদিস। মুরুক্ক পুত্র বড় যম। যমর হাম অইয়ে দে ধইল্লে মারি ফেলন, ন ছাড়ন। যমর হাম কি? ধরিলে জানে মারি ফেলন, ন ছাড়ন। ইয়া আমার মুরুক্ক পুত্র বড় যম হওয়া সত্ত্বেও আঁরে সাফ গরি মারি ন ফেলে, জানে বাঁচাইয়ে। জানে বাঁচাইয়ে দে, ইয়ানর শুকরিয়ার মাঝে আঁই ফোয়ারে হাঁদত লইয়েরে আনন্দ গরিলাম। যদি ফোয়াছা মুরুক্ক রাখা দিয়ে, তইলে ঘরর মাঝে বড় যম রাইবে। মাইর হাইবা, গাইল উনিবা, ভাত ন ফাইবা, ফানি ন ফাইবা, ভাত খাদ্য ন উনিবা, বুর্গে যাইবো দে। অনা না রে বা। আর যদি ফোয়ারে মুরুক্ক ন বানাই, আলেম বানাইতা, হাফেজ বানাইতা, অ মিয়া ওই ফোয়ায় বাপ ডাইক্তো, ওই ফোয়ায় সালাম গইত্তো, ওই ফোয়ায় তাজিম গইত্তো, ওই ফোয়ায় অনরে গোসল গরাই দিতো, ওই ফোয়ায় অনর লুঙ্গি ধুই দিতো, ওই ফোয়ায় অনর কুর্তা ধুই দিতো, ওই ফোয়ায় অনর গা চিবি দিতো, ঠেং চিবি দিতো, মাথা চিবি দিতো, ওই ফোয়ায় অনর খেদমত গইত্তো মিয়া। ন গইত্তো? মাথা না রে বা, ন গইত্তো না রে? এ হতাল্লা ফোয়াছারে হাফেজ বানো, আলেম বানো। আলেম হাফেজ যদি মিয়া উগ্গা বানাই তরগিয়া দিয়ে বুয়াই দিয়ো, দুনিয়ার মাঝেও খেদমত ফাইবা, আখেরাতর মাঝেও ইজ্জত ফাইবা মিয়া। বড্ড দৌলত নয় না? তুঁই তো বুঝো দে মলই কেনে বানাইয়ুম, আবেস কেনে বানাইয়ুম, আবেস অন মানি, মলই অন মানি তো মাগইন্না অনে না। মলই বানাইলে ভাত খাইত ফারিবো না? বউত মাইনষে ন হঅ। বেইমানদারর হতা না, বেইমানর হতা। ন মাতে কিয়া? মলই অইলে ভাত খাইত ন ফারে? মলই অইলে ভাত খাইত ফারে ন ফারে? হঅ না। গুস্সা ন অইয়ো দোস্ত আহবাব, ফখর গরি হইদ্দে নয়। আলহামদুলিল্লাহ। মা বাবার কি শুকর আদায় গরি দিয়ুম? ইস্কুলত ন ফড়ায়, কলেজত ন ফড়ায়, আইল্লা ন বানায়, জেল্লা ন বানায়, মাদ্রাসার মাঝে দি রমিয়া আলেম বানাই দে মা বাবার শুকর আদায় গরির। জিরি মাদ্রাসার মুদররিসি গরি বেতন ফাই, নালা ফাড়ার মাঝে জুমা ফড়াই বেতন ফাই, ফত্তিদিন ডেইলি দুইয়ান তিন্নান ওয়াজ গইল্লে হমপক্ষে 2000। এন হনো দিন নি আল্লার শোকর 2000 টিঁয়া যাবো ন গেল দে? ফত্তিদিন ডেইলি 2000 হমপক্ষে বের। ইবা হমর গই হইদ্দে। মিনিস্টারে হামাইত ফারে নি, মিনিস্টারে? ইবা ভাত হাইত ফারে নি ন ফারে, হঅ না। এ হতাল্লা ফোয়াছারে হাফেজ বানো, আলেম বানো। দুনিয়ার মাঝেও জান্নাত ফাইবা, আখেরাতর মাঝেও শান্তি ফাইবা। যদি হাফেজর বাফ অইয়ো দে অয়, অ মিয়া, ময়দানে মাহশরর মাঝে অনরে বেহেস্তর সিঁড়ির মাঝে থিয়া গরাইবো। ফোয়ারে হইবো দে ফর, বাফরে হইবো দে উঅর মিক্কা উডো। অ মিয়া, হাফেজ ফোয়ায় গোডা কোরআন শরীফ শেষ গরি ফেলাইবো, বাফে বেহেস্তর আপার ক্লাসর মাঝে স্থান লইবো। খুশি ন লাগে নে হওয়া? আনন্দ ন লাগে নে? আল্লাহ, আল্লাহ, আল্লাহ। এ মিয়া, যদি আলেম বানাইত ফারো দে অয়, নিজর ফরিবারত্তুন দুঃশ জাহান্নামীরে বেহেস্তত নিবা, আলহামদুলিল্লাহ। কেন বড় নিয়ামত মিয়া, কেন বড় দৌলত। এ হতাল্লা নিজর ফোয়াছারে আলেম বানো, হাফেজ বানো। 2 নম্বর, যদিও মিয়া হাফেজ আলেম বানাইতো মনে ন হয়, অনর হাছে অনুরোধ গরিগিয়ুম, ফোয়ারে নাস্তিক ন বানাইবা। কি ন বানাইতাম হইলাম দে? নাস্তিক ন বানাইবা। অ মিয়া, হনো ঘিন্না গরি হইদ্দে নয়, হনকিয়ারে আঘাত দিবাল্লা হইদ্দে নয়। যদি কোরআনর তালিম ফোয়ায় ন ফাদে অয়, দ্বীন ও শরীয়তর তালিম ন ফাদে অয়, ইস্কুলর মাঝে ফরি কলেজর মাঝে যাইবো, কলেজত্তুন ভার্সিটির মাঝে যাইবো, প্রফেসর অইবো মিয়া, দেইবা দে কোরআনর বরকতত্তুন মাহরুম থাকনর হারনে, ইউনিভার্সিটি পাস গরি যদি প্রফেসর টফেসর কিছু অইয়ে দে অয়, দ্বীনর আলোত্তুন বঞ্চিত থাকিলে দেইবা দে অ মিয়া পটিয়ার কিরিমের সন্তান আহমদ শরীফ অই বারিবো। হনে বারিবো হঅ না? আহমদ শরীফ অই বারিবো। সর্বপ্রথম ঢাকা ইউনিভার্সিটিত্তুন বাইর অই আল্লাহ স্বীকার গরিবো, রসুল স্বীকার গরিবো, কোরআন হাদিস স্বীকার গরিবো। ঠিক কিনা বলো? হ্যাঁ। আর যদি কোরআনর বরকত ফাইয়ে আগে, আহমদ শরীফত্তুন কোটি গুণ বড় ডক্টর অইলেও মিয়া কোরআন স্বীকার ন গরিবো। রেফারেন্স হিসাবে লও না ডক্টর ইকবালর জীবনী, হত বড় ডক্টর মিয়া। এ দুনিয়ার মানুষ, ভারতবর্ষর জাতীয় কবি, মউতর বিছানার মাঝে ডক্টর ইকবালর কি অবস্থা এবং ডক্টর আহমদ শরীফের কি অবস্থা? ডক্টর আহমদ শরীফ ডক্টর, কোরআনত্তুন মাহরুম, কোরআনত্তুন মাহরুম। মউতর বিছনাত হদ্দে, আঁর চোখ দুনুয়া লই ফেলা, কিয়ারে দি ফেলাইয়ো। আঁরা বউত কদুনরে যাচি চাইয়ে, হদ্দে আহমদ শরীফের চোখ লবি না। আঁরা অলে হদ্দে, অবা জিন্দেগি ভর আঁরা আছিলাম, হনো অসুবিধা নাই। আহমদ শরীফর নাস্তিক চোখ লইয়েরে চোখওয়ালা আঁরার হনো দরকার নাই। অয় না? দফন ন অয়, কফন ন অয়, জানাজা ন অয়, বেইজ্জতি দুনিয়াত্তুন গিয়ে কবরত চিরজীবন জাহান্নামর বেইজ্জতির মাঝে থাইবো, নাউজুবিল্লাহ। এত বড় ডাক্তার, এত বড় বেয়াদব, বঞ্চিত কে অইল? মাহরুম কে অইল? কোরআনত্তুন মাহরুম দে। ডক্টর ইকবাল এত বড় ডক্টর, জাতীয় কবি, মউতর বিছানার মাঝে যেঁত্তে ডক্টর ইকবাল ফরগি, বন্ধু বান্ধব অলে মিয়া ডক দিবো, বউ চিন্তা গরের হত বড় নেয়ামত হারাই ফেলাইর। বউ ফোয়া হাঁদের, ভাই বইন হাঁদের, ও দুনিয়ার মানুষ, ফোয়া হাঁদের বাফ হারাই ফেলার, বিবি হাঁদের স্বামী হারাই ফেলার, বন্ধু বান্ধব অল হাঁদের বন্ধু হারাই ফেলার। ডক্টর ইকবাল চোখ দুনুয়া বাঁধি আর চিন্তার মাঝে ফরি গিয়ে গই, ছাড়ি যারগই দে বউ ফোয়া ঘর বাড়ি বন্ধু বান্ধব, এন এক্কান জগতর মাঝে যার, যেই জগতর মাঝে চিঠি পত্রর হনো ব্যবস্থা নাই, যেই জগতর মাঝে টেলিফোনর ব্যবস্থা নাই, যেই জগতর মাঝে টেলিগ্রাফর ব্যবস্থা নাই, যেই জগতর মাঝে ফ্যাক্সর ব্যবস্থা নাই, মারিলেও হনিকার ডাকইন্না নাই, অ মিয়া ফুরিলেও হনিকায় সাহায্য গরিন্না নাই। এন্ডইল্লা এক্কান জগতর মাঝে যারগই, হনোদিন চাইয়েরে আইন ন ফারি, ভ্রমণ গরিয়েরে আইন ন ফারি। এই জাগার মাঝে কেনগরি থাইক্কুম, চিন্তা লাগের না ন লাগের হঅ না? এ হতাল্লাই তো মিয়া, যত বড় জেন্টলম্যান অইবো, যত বড় মানুষ অইবো, মউতর বিছনার মাঝে যেঁত্তে যায়, অ মিয়া এক ডদি চিন্তা, ফেলাই যারগই দে অনো চিন্তা, আর এক দোদি যারগই দে জগতর ডরে, ইবারে তো আমি মোমর ডইল্যা নরম বানাই ফেলাইয়্যি। ওই অবস্থার মাঝে ডক্টর ইকবাল মওতর বলে 10 মিনিট আগে চোখ ফাগাইয়েরে মিয়া চাইরো মিক্কা চাইয়েরে উগ্গা মুচকি হাসি দিয়েরে আখেরি বারর মতো উগ্গা কবিতা লেকের মিয়া। আখেরি বারর মতো উগ্গা কবিতা হই যা, দুনিয়ারে বুঝাই দি যারগই। আল্লাহু আকবার, কেন খুশকিসমত মিয়া, উগ্গা মুচকি হাসি দিল, আর উগ্গা আখেরি বারর মতো কবিতা হইল। ইয়াদ রাখিবার জিনিস মিয়া, نشان مرد مومن با تو گویم، نشان مرد مومن با تو گویم، چو مرغ آید تبسم بر لب اوست۔ ইমানদারের নিশানাটি বলতেছি ভাই তোদের তরে। ইমানদারের নিশানাটি বলতেছি ভাই তোদের তরে, মৃত্যুকালে হাস্য মুখে মরণকে যে বরণ করে। ডক্টর ইকবাল আখেরি হতা হই যারগই, মুচকি হাসি দি যারগই, কিয়া? হবরর ডর হড়ে গেল, ফেলাই যারগই দে অনো চিন্তা হড়ে গেল। ও দুনিয়ার মানুষ, দৃষ্টান্ত বুঝো না। আগামী হালিয়া 10টা বাজে ফাঁসির অর্ডার অইলে মানুষ ইবাত্তুন কিছু হাইবাল্লা মনে হইবো না? হানতে হানতে চোগদি ফানি বাইর, ততে ফানি ফুয়াই ন যাইবো না? এন্ডইল্যা মানুষর সামনে 10টা বাজিবার আধা ঘন্টা আগে যদি অ মিয়া সরকারর তরফত্তুন হুকুম আইয়্যে, তোঁয়ারে বিনা শর্তে ক্ষমা গরি দিয়া গিয়ে, খুশির সীমা থাইবো না, হঅ না? যে মানুষ ঘর বাড়ি ফেলাই যার, বউ ফোয়া ফেলাই যার, কবরস্থানর মাঝে যারগই মিয়া, মওতর 10 মিনিট আগে যদি 70,000 ফেরেশতা আইয়েরে হতা হয়, না, যঅরগই দে অন ফেলাই যঅরগই দে অনল্লাই চিন্তা ন গরিয়ো, যঅরগই দে জগৎ ইয়ানরে ন ডরাইয়ো, আঁরা অনর ফোঁয়ারে থাইক্যুম, বেহেশতর খুশখবরি গ্রহণ গরো, ইবাত্তুন আর কান্দানি আইবো না, হাসানি আইবো, হঅ না? إن الذين قالوا ربنا عليهم الملائكة ألا تخافوا ولا تحزنوا وأبشروا بالجنة التي كنتم توعدون. 70,000 ফেরেশতার জবানে মোবারকে যদি জান্নাতর খুশখবরি পাওয়া যায়, হাসানি ন অইবো না? ইমানদারের নিশানাটি বলতেছি ভাই তোদের তরে, ইমানদারের নিশানাটি বলতেছি ভাই তোদের তরে, মৃত্যুকালে হাস্য মুখে মরণকে যে বরণ করে। نشان مرد مومن با تو گویم، نشان مرد مومن با تو گویم، چو مرغ آید تبسم بر لب اوست. আলহামদুলিল্লাহ। অ মিয়া, ডক্টর ইকবাল এত বড় ডক্টর অই আল্লাহর গোলামিত্তুন মাহরুম ন যায়, রসুলর সুন্নতত্তুন মাহরুম ন অয়, ধার্মিক হিসাবে জীবন যাপন গইজ্জে। কিয়া? ছোডবেলার মাঝে মা বাফে দয়া গরি কোরআন ফড়াইয়ে দে, শরীয়ত শিক্ষা দিয়ে রে মিয়া, ওই শিক্ষার অ্যাকশন আর ডক্টরি লাভ গইজ্জে দে, অ মিয়া নষ্ট ন অয়, সুবহানাল্লাহ। এ হতাল্লাই ফোয়াছারে স্কুল কলেজত ফড়ান জায়েজ আছে। নাজায়েজ হইত ফারিবো না? সহশিক্ষা যদি না হয়, খালেস ফুরুষরে ফুরুষে শিক্ষা দিলে জায়েজ। অনে না রে বা? জায়েজ আছে না? হঅ না? আছে। হাল্লাই? ডক্টর ইকবালর মতো মানুষল্লাই স্কুল কলেজর মাঝে ফড়ান নাজায়েজ। হাল্লাই? আহমদ শরীফর ডইল্যা মাইনষল্লাই। হতা বুঝন না? হতা বুঝন না? স্কুল কলেজে ফড়ান জায়েজ হাল্লাই? ডক্টর ইকবালর ডইল্যা মাইনষল্লাই। স্কুল কলেজে ফড়া হারাম হার জন্য? আহমদ শরীফর ডইল্যা মাইনষল্লাই। মানে, ইয়ান আঁর হতা ন, ডক্টর এলাহাবাদর হতা। কি হঅর? تم شوق سے کالج میں پڑھو، پارک میں پھولو۔ تم شوق سے کالج میں پڑھو، پارک میں پھولو، جائز ہے غباروں میں چڑھو، چرخ پہ جھولو، مگر ایک سخن بندۂ اکبر کا رہے یاد۔ জোরে করে আমার সামনে বই রে। এটা তো আর তো কিছু থেকে লাগবে। مگر ایک سخن بندۂ عاجز کا رہے یاد، اللہ کو اور اپنا حقیقت کو نہ بھولو۔ বুঝন না হতা? আবার ইয়াদ গরি লো। تم شوق سے کالج میں پڑھو، پارک میں پھولو، جائز ہے غباروں میں چڑھو، چرخ پہ جلو، مگر ایک سخن بندۂ عاجز کا رہے یاد، مگر ایک سخن بندۂ اکبر کا رہے یاد۔ اللہ کو اور اپنا حقیقت کو نہ بھولو، اللہ کو اور اپنا حقیقت کو نہ بھولو۔ ডক্টর এলাহাবাদর এই দুটি কবিতা 2 কোটি টাকা লাগে। সুবহানাল্লাহ। স্কুলত ফরন জায়েজ, কলেজত ফরন জায়েজ, কাল্লাই? যে স্কুল কলেজত ফরি আল্লাহ ন বলে, রসুল ন বলে, ইসলাম ন বলে, দ্বীন ন বলে, বউত স্কুল কলেজর ভাই অল এন আছে। অবা, তুঁই হন জাতি? হদে বাঙালি জাতি। আমি মুসলিম জাতি, এই উক্তি প্রদান করতে তার লজ্জা লাগে, ঠিক কিনা বড় করে হক? সে সমস্ত নাস্তিকদের জন্য স্কুল কলেজে পড়া হারাম, হারাম, হারাম। স্কুল কলেজত ফরিয়ে দাড়ি রাইক্কে মানুষ নাই, নামাজ ফরা মানুষ নাই, ওদের জন্য স্কুল কলেজে পড়া জায়েজ। تم شوق سے کالج میں پڑھو، پارک میں پھولو، جائز ہے غباروں میں چڑھو، چرخ پہ جھولو، مگر ایک سخن بندۂ عاجز کا رہے یاد، اللہ کو اور اپنا حقیقت کو نہ بھولو، اللہ کو اور اپنا حقیقت کو نہ بھولو۔ স্কুল কলেজত ফরনর বাদে দি আল্লাহ ন ভুলিবো, রসুল ন ভুলিবো হনে? যে আগে স্কুল কলেজে যাওয়ার আগে কোরআনি তালিম হাসিল করতে। ইতাল্লাই অনরা ফোয়াছা নুরানি হানাত দিবে। ও শহরর বড় মানুষ অল, অনরারে মাদ্রাসাত দিতে গেলে দুঃখ লাগবো। অনরাত্তু মাদ্রাসাত ফোয়া দিবে, সতি ফোয়া কেন ধ্বংস না গরি ফেলার, আনা আনা বানাই ফেলার, এন এন লাগবো। ইতাল্লাই এদ্দুর অনুরোধ গরির। নুরানি হানাত দে, 3 বছর ফরিবো। ইংরেজি শিখিবো না শিখিবো? মাতো না। 3 বছর নুরানি কোর্সে যে ইংরেজি শিখে লেখি পারে, আমি চ্যালেঞ্জ করব, একজন অষ্টম শ্রেণীর ছাত্রের পক্ষে সম্ভব হবে না। এবং নুরানি হানার একজন ছাত্র যতটুকু বাংলা লিখতে পারে, একজন নবম শ্রেণীর ছাত্রের পক্ষে কখনো সম্ভব হবে না। একজন নুরানি হানার ছাত্র সূরা পড়তে পারে, লিখতে পারে, একজন দশম পাস আলেমের পক্ষে সম্ভব হবে না। কোরআনের মুজেজা, ঠিক কিনা বড় করে? হ্যাঁ। ইতাল্লা নুরানি হানাত দি কোরআনের গ্রেড বিন তার কলবত জমাই দিও। তই অনর বাপ ডাইবো, মা ডাইবো, নমাজ পড়িবো, দোয়া পড়িবো, জিয়ারত গরাইবো। আর যদি ফরাই গেলে ইয়ে দিয়ে, আইএ ফরে, বিএ ফরে, মাস্টার ডিগ্রি ফরে, ইতি মেট্রিক পাস গরি যনর ফরে তো আর হনদিন বইয়ে বসান ন করে। ন মাতো কে? মিছা হতা হইদ্দে না? মিছা হতা হইদ্দে না? আর জীবনে কোনোদিন তার আব্বাকে আব্বা বলে নাই। মাঝে মাঝে হইলে ফাদার হয় দে। ফাদার হন না যায় সে ন। ইবা বাপ ন ডাকে, ফাদার হয় দে, বাপ ডাকতে শরম মাতি ধরতুন। বাপ তো একদম বুড়ো হয়ে গেলে। ইবারে কেনে বাপ ডাইক্কে মিয়া? ইন তো আঁর পজিশন লই ন মিলে। ইটা আগে হিসাব গরি চাও তো। মিছা হতা হইদ্দে না? যদি মিয়া স্কুল কলেজত ফরি গেলে ইদি অয়, ওই ফোয়ারে মানুষ হিসাবে দুনিয়ার মাঝে বাঁচাই রাইক্তো মনে হইলে ফোয়া ইবারে তবলিগত ফাটাও। হরে? এইবার শেষ আছে। তাবলিগর জামাতত ফাটাইবা। এ দুনিয়ার মানুষ, তাবলিগর জামাত ইবা আখেরি জামানার উম্মত অলল্লাই বড় রহমত। ঠিক কিনা বড় গরি হও? ঠিক কিনা বড় গরি হও? যে সমস্ত মানুষেরা মাদ্রাসায় পড়ার সুযোগ নাই, জীবনে পড়তে পারে নাই, তাদেরকে দ্বীনি শিক্ষা দেওয়ার জন্য একমাত্র ব্যবস্থার নাম হলো তাবলীগ জামাত। ঠিক কিনা বড় গরি হও? যারা তাবলীগের জামাতের বিরুদ্ধে শক্ত কটূক্তি করে, আমি তাদেরকে বর্তমান যুগের সবচেয়ে বড় দাজ্জাল ঘোষণা করতে চাই। হদ্দুনে তবলিগ জামাতর গাইল দে মৌলভী সাব আছে না নাই? ডাকি বিয়ারি। ডাকে না ন ডাকে? আচ্ছা, দেখিলে? ইনা বানাই হইদ্দে না? বানাই হইদ্দে না? মৌলভী আরকানি সাব রাত করে বাদ উডি গেলে হয়তো হন্য হন্য। হদুন মানুষ এন আছে তো ওয়াজ শেষে উডি যাবে, হুজুর অনর ন হুইন্নম। বিশ্বাস গরিবা, মনত কি আঘাত লাগবে হইতে না তো। দেখি ওয়াজ গরার দেখি নিচে ফোয়া। ইন ওয়াজ ন গরিন ন? ইন মস্কারি গরিদ্দে না? আবার আস্তে আস্তে উগ্গা উগ্গা আই আই বইয়ে, হদে গম হর ফাল্লা হতা চাই। বর্তমান পৃথিবীতে লক্ষ লক্ষ কোটি কোটি মানুষ কলমা হঅর, আফনারা বড় গরি হঅ চাই। আমি চ্যালেঞ্জ করে বলবো, বাংলার জমিনে 13 কোটি মুসলমানের মধ্যে আমি আশা করি 10 কোটি মানুষ কলমা জানে না। ওই 10 কোটি মানুষ যারা কলমা জানে না, নামাজ জানে না, যারা উজু জানে না, গোসল জানে না, তাদেরকে দ্বীনের পথে আহ্বান করার জন্য একমাত্র তবলিগের বিকল্প আছে? আছে না বাবা? অনেক মানুষ এমন আছে, আইজো গোসল ফরজ ন জানে। 80 বছর বয়স, হুজুর গোসলর ফরজ হন দে? আঁই হই দে বা, তুই কিল্লাই গোসলর ফরজ শিখে, তোর তো না গোসল ফরজ অইবো না। 80 বছর গোসল ফরজ অয় না? ন মাতে কিয়া? হয় দে হুজুর, নাকর ভুতরে ফানি গলাই দিয়া ফরে, নাকর ফানি কি গরি কি রে? ফটিকছড়ি ওয়াজ গইত্তাম দে, বক্তপুর নানুপুর মতর যুদ্ধ দি। আতিক্কে কিল্লাই হুজুর গোসলর ফরজ বয়ান গরি গিয়ে আঁই। আজকাল মাইনষে বয়ান গরে না, কিন্তু জিরির মতন ভাবে বয়ান গইত্তো দে, রহমতুল্লাহ আলাইহি। গোসলর ফরজ তিন্নান, উজুর ফরজ চাইরগান, নমাজর ফরজ সাতগান, গনি গনি হইতো দিবা হঅ। ও বুড়ো, জিরির বড় মতন সাব, মাওলানা আহমদ হাসান সাব রহমতুল্লাহ আলাইহি। ইন আঁরা গইল্লে মাইনষে ন উনিবো, আর আঁরা কি হইতো মনে হয়, আঁরা তো ন হই, হই, হই গরি দিন। ইন গম লাগে কেন? ন? আতিক্কে কিল্লাই বয়ান গরি। তারপর দিন আঁর হাছে চিডি আইস্যে। বুড়া বুড়া মাইয়াফোয়া হউগ্গা আঁর হাছে প্রশ্ন গরি, হয় দে নোয়া মৌলভী সাব নোয়া হতা হঅর দে না। আঁরা জিন্দেগি ভর স্বামী স্ত্রী মিল্লি দি, আঁরা কি নাম হয়, নাই এতে নিচর মিক্কা দুদি উডি গিয়ে, নোয়াজ ফরগি, দোয়া ফরগি। ইন তুই নাইর উদ্দি দোয়া ফর দেখিলে, আঁরা নাইর উদ্দি কি গরি দি? ইন খোদার কসম বানাই হইদ্দে নয়, বাস্তবিক কথা হই। জিরি মাদ্রাসার একজন মানুষ মারা গিয়ে 2 বছর আগে। আসরর পরে মাদ্রাসার ফৌরের ঘাটত বসি। বুড়া মানুষ, লাম্বা 4.5 হাত। দাড়ি ফাকি দল অই গিয়ে, হত্তা হাত লাম্বা। টুফিয়ে টাফিয়ে এনে অনে আধা মরদ ধইল্লে। ইবা বলে অইন্য দে জিরি মাদ্রাসার ফোয়া উগ্গাত্তুন ফেশাব গইল্লে উজু ভাঙি যাবে। তো হতা বিশ্বাস ন লাগে, আঁরাত্তু ফুছার গইত্তো আইয়্যে দে। হয় দে ওয়া, এক্কান নোয়া হতা হইলাম, ইয়া হতা ঠিক নিয়ে। আরে কি অবা, হয় দে ফেশাব গইল্লে বলে উজু ভাঙি যাবে। আঁই হয় দে তোরে গলত মসলা হনে হইয়্যে দে? ফেশাব গইল্লে উজু ভাঙার হনো মানে আছে না? তুই উজু ভাঙিয়ে দে মুখত, তোর ঠেঙত, মাথাত। আরে ফেশাব গইল্লে দে, উজুর লগে হনো সম্পর্ক আছে না? না, না। মানা হতা দিন। আচ্ছা, মানুষ ইবারে কি হইতাম, হতা আর হতা এক্কানা। ইতা আর বছর নমাজ ফরিবো, বেশিত্তুন বেশি। ইতারে ফেশাব গইল্লে উজু ভাঙি যাবে, এই দুঃখ চলে লাভ আছে না? درد دل کس کو کہو، کوئی تو غمخوار نہیں۔ اے خدا تیرے سوا کوئی مددگار نہیں۔ দুঃখজনক বিষয় নয়? উম্মতের কি পরিণতি? আল্লামা মুসাদ্দেস হালি রহমতুল্লাহ আলাইহি রসুল পাকের রওজা মুবারকত যদি বইয়ে হাঁদি হাঁদি আল্লাহর পয়গম্বরর বিচার দের। তবলিগরে গাইল দেওয়ার তো মনে হইছে? আল্লামা মুসাদ্দেস হালি, আলতাফ হোসেন মুসাদ্দেস হালি, রসুল পাকের রওজা শরীফত যাই রসুলর বিচার দের। কি হর? اے خاصۂ خاصانِ رسل، وقتِ دعا ہے، امت پہ تیرے آ کے عجب وقت پڑا ہے۔ جو دین بڑی شان سے نکلا تھا وطن سے، پردیس میں وہ آج غریب الغربا ہے، پردیس میں وہ آج غریب الغربا ہے۔ ইয়া রাসূলুল্লাহ, আপনি যে ধর্মের জন্য উহুদের ময়দানে দন্দান মোবারক দিয়েছিলেন, তায়েফের ময়দানে তাজা রক্ত শহীদ করেছিলেন, রসুল পাকের একটা দাঁত, এক ফোঁটা রক্ত দামি না সারা পৃথিবী দামি বলুন? রসুল পাকের রক্তের দাম বেশি নয় না? সেরকম রক্ত যে ইসলামল্লা, যে দ্বীনল্লা দিলেন, আজিয়া তো ওই মুসলমান অক্কল ধর্ম হারা, কলমা হারা, নামাজ হারা, সর্ব হারা। নামাজ হারা, ধর্ম হারা, ইটার নাম কি? ইটার নাম সর্বহারা। ইটার নাম কি রে বা? সর্বহারা। আল্লাহ মানব জাতিকে গরু ছাগলের মতো জীবন যাপন করার জন্য পাঠায় নাই, কলমা শেখার জন্য, নামাজ পড়ার জন্য পাঠাইছেন। কিচ্ছু ন জানে, হাজার হাজার মানুষ। অনে হন তো এই কলমা হারা মানুষ, নামাজ হারা মানুষ অলে নামাজর পথে ডাকন না। তবলিগ জামাত বাদে হনো জামাত আছে না? আছে? আমেরিকার নিউ ইয়র্কর মাঝে 300 মসজিদ হনে গরিল? আমি আমেরিকার মতো একখান নাপাক রাষ্ট্র, যে রাষ্ট্রর মাঝে নিজর বিবির লয় বেগানা ফুরুষে জেনা গইল্লে হইবার মতো ক্যাপাসিটি নাই, আছে না? বুশর বউর লয় ক্লিনটনে জেনা গইল্লে মানা গরিত ফারিবো না? ন মাতো কে? ন মাতো কে? ফ্রি সেক্সর কান্ট্রি, নিজর স্ত্রী যার সাথে চায় জেনা করার অনুমতি আছে, বলার ক্ষমতা কারো নাই। অনে নয় রে বাবা, সেরকম একটা কান্ট্রি। শুধু তাই নয়, নিজর বউরে কুত্তা লাগাই দিতে মানুষ অন্য নে। আমেরিকার গাধাগু বুশ। আঁরা বাংলাদেশর মইধ্যে হদুন পার্টি গরে আবার, হদা বুশ পার্টি। কুত্তা মার্কা গরে কথা কুত্তা মরা। আফগানিস্তানের সাথে যখন আমেরিকার যুদ্ধ লেগেছিল, বাংলার জমিনের এক শ্রেণীর মুনাফেকরা বুশকে সমর্থন করেছে, ঠিক কিনা বড় করে? বুশ মানে যারা নিজের স্ত্রীর সাথে কুত্তার সহিত জেনা করাইতে লজ্জাবোধ করে না, তারাই হলো বুশ। হে মুসলমান, তুমি মুসলমান অইয়া কুত্তা পার্টির লোকের সমর্থন করলি বেটা কমবখত। আমি সেই সব মুনাফেক যারা বুশকে সমর্থন করেছে, আমার অন্তরের অন্তঃস্থল থেকে অসহ্য ঘৃণা জানাই তাদেরকে, ঠিক কিনা বড় করে? যারা নিজর স্ত্রীরে কুত্তা লাগাই দি, এই দেশর মইধ্যে 52 কান্ট্রি, 52 স্টেট, হ্যাঁ, 52টি স্টেট মিলিয়া আমেরিকা একটা কান্ট্রি গঠন হয়েছে, একটা কান্ট্রি। আমেরিকার মতো 52 স্টেটের মধ্যে 52টি তাবলিগি জামাতের ইজতেমা হয়েছে। জোরে আল্লাহু আকবার। শুকরিয়া করিবার কথা নয়? অন্যান্য বড় হো। শুধু তাই নয়, 52 স্টেটের মধ্যে 52 ইজতেমা। অ মিয়া, ওই মুসলমানর ইজতেমা অক্কল চাইবাল্লাই ইহুদি অল গেইয়্যে, খ্রিস্টান অল গেইয়্যে, আর তবলিগি জামাতর ভাই অলর অবস্থা দেখি, তারার আদব দেখি, তাদের আখলাক দেখি, ও দুনিয়ার মানুষ, কেন আখলাক, কেন কেরামত তবলিগি জামাতর ভিতরে। তবলিগর ভাই উগ্গা কারগুজারি উনাইল দে আঁরে, হদে হুজুর, আর এক জাগার মধ্যে তবলিগত গেইয়ি দে, এডে হদুন ভাত রান্ধইন্যা, সালন রান্ধইন্যা, খেদমত গরইন্যা থাকে, হাদেম হয় তারা খেদমতগার। এক এক দিন এক এক ফাল্লা ফরিবো। এডে মিনিস্টার হোক, মন্ত্রী হোক, ইতা ঠিক গরা ফরিবো। এডে উগ্গোরে বারানা দিয়ে দে, আনাটি মিথ্যে মানুষ অইবো ফাল্লা কেন? তরকারি রান্ধলে কেরাসিন দিয়ে রে। এডে কেরাসিনর বোতল উগ্গা আছে দে, ও চুলার ভিতর দিবেল্লাই। ইতে কেরাসিনর বোতল ইন সালনর ভিতর দিবেল্লাই। রান্ধনর বাদে ইন কেরাসিনর বাসল্লা কি হাইতো এডে? নুন ন চান না? এহন বাজারত্তুন তরকারি আনি, আবার রান্ধন তো সম্ভব ন। কি গরিবো? গরিবো কি আবার? আমিরে যাই হইয়্যে, হুজুর, এই ঘটনা ঘটি গিয়ে। এই ঘটনা ঘটি গিয়ে। কেন ঘটি আবার? আমির সাবে কি হয়? তবলিগর এক্কান নিয়ম অইয়্যে দে, যখন দুর্ঘটনা ঘটিলে হারে হওয়া ফরিবো? মাতো না হারে? আমিররে। আমিরে হয়, বাবা, আল্লাহ তো আসমান জমিনের সৃষ্টিকর্তা, যিনি যেমন চায় তেমন করতে পারে। তিনি কি কেরাসিনকে, তিনি কি কেরাসিনের গন্ধগুলিকে খুশবুতে পরিণত করতে পারে না? বড় বড় হওয়া পারে না, খেয়ে পারে না, না পারে? তবলিগর আমির সাব হদ্দে, বাবা, তুই দুই রাহাত সালাতুল হাজত ফর গই। আঁই দুই রাহাত সালাতুল হাজত ফরি দোয়া গরি, আল্লাহ কি গরি তারে চাই। অবা, এই তো দুই রাহাত সালাতুল হাজত ফরি, আমিরও ফরি দোয়া গরি। এবার জোহরর নমাজ ফরি বেগ্গুন ভাত হাইবাল্লাই বইস্যে, হদ্দে বেগ্গুন বিসমিল্লাহ গরি শুরু গরো। বেগ্গুনে ফেট ভরি ভরি হায়, হদ্দে বা কেন লাইগ্যে? হদ্দে খুব মজা অইয়্যে, মাশাআল্লাহ। কেরাসিনর ভালা লাইগ্যে? হদ্দে না, হদ্দে কেরাসিনর সালন। সুবহানাল্লাহ। আল্লাহর মেহরবান তো। সেই আমেরিকার মধ্যে তবলিগর 52 ইজতেমা দেখি দেখি, ইতারারে সাবস্ক্রাইব গরানি দেখি, ঢিলা লওয়ানি দেখি, মিসওয়াক গরানি দেখি, নামাজ ফরানি দেখি, খেদমত দেখি, চরিত্র দেখি, হাজার হাজার লক্ষ লক্ষ খ্রিস্টান অলে ফরি ফেলাইয়্যে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। বড় গরি, লা ইলাহা ইল্লাল্লাহ। আসমান জমিন গায়রুল্লাহ, লা ইলাহা ইল্লাল্লাহ। আরশ কুরসি গায়রুল্লাহ, লা ইলাহা ইল্লাল্লাহ। চাঁদ সূর্য গায়রুল্লাহ, লা ইলাহা ইল্লাল্লাহ, নবী রসুল গায়রুল্লাহ, লা ইলাহা ইল্লাল্লাহ, পীর মুর্শিদ গায়রুল্লাহ, লা ইলাহা ইল্লাল্লাহ, মাতা পিতা গায়রুল্লাহ, লা ইলাহা ইল্লাল্লাহ, আমি আপনি গায়রুল্লাহ, লা ইলাহা ইল্লাল্লাহ, সারা পৃথিবী গায়রুল্লাহ, লা ইলাহা ইল্লাল্লাহ, সারা পৃথিবী গায়রুল্লাহ, মসজিদ শুধু এক আল্লাহ, মাবুদ শুধু এক আল্লাহ। অনরা খেয়াল গরি না, হইত ন ফারি, হয়েক বছর আগে আঁরার কোর্ট বিল্ডিংঅত জজ সাব ন আছিল, সৈয়দ এনায়েতুদ্দিন? কোর্টর লগে আল্লাহর সম্পর্ক আছে, অনরে হইদ্দি। আর যারা তার হাছে হানা ন আঁরে কেন, দন কেন? কোর্টত উগ্গা সৈয়দ এনায়েতুদ্দিন ন আছিল জজ সাব, দাড়ি লাম্বা দাড়ি। লাম্বা দাড়ি, টুপি এবং নামাজ প্রত্যেক বৃহস্পতিবারে লাভ বান্ধেছে। চাইর চিল্লা লাগাই দিবো ভাই, চাইর চিল্লা। আল্লাহু আকবার। ঘুষ হদিন ন হায়, ইবার হঅর মাঝে হনো আজব আজব হাম নাই, সুন্দরভাবে বিশ্বাস চলের। ইন কি গরি দে তবলিগ জামাতে, অনে ন বড় গরি হঅ চাই। درفشانی نے تیرے قطروں کو دریا کر دیا، دل کو روشن کر دیا، آنکھوں کو بینا کر دیا۔ خود نہ تھے جو دین پر، غیروں کے ہادی بن گیا۔ کیا نظر تھی جس نے مردوں کو مسیحا کر دیا۔ ইবা অইলদে সহি তবলিগ। ইবা কি? যে মাওলানা ইলিয়াস সাহেব রহমতুল্লাহ আলাইহি প্রতিষ্ঠিত করে গিয়ে সহি তবলিগ, কোটি কোটি কলমা হারা মানুষকে কলমাওয়ালা করেছে, বেনামাজিকে নামাজি করেছে, ঠিক কিনা বড় করে হঅ চাই। আবার দুনিয়ার মধ্যে কলহামর নহল আছে, আছে না নাই? নহল ছাড়া হনো হাম নাই। এনে কোম্পানি উগ্গা ভালা মাল এক্কান বাইর গরি ন, এনে ইবার হঅর সন্না বেগিন এন্ডিল্লা দি, নাম অদ দি, এডে এক্কানা বেশ কম গরি দিয়েরে উগ্গা বাইর গরি দিয়ে। এর ওরা না গাড়ি আছে দে সৌদি, নাই? একবারে রঙে টঙে উন্দি মানচিত্র টানচিত্র দিয়া একদিন এন্ডিল্লা গরি বানায়, এডে লেখি দিয়ে চা দিয়ে। আছে না নাই? আঁই বউত সময় দুঃখ হাই গিয়ি, আঁই দি, ইয়ান হনো সৌদি নি? উডি সাইড দে না, ফথে ফথে মানুষ লতে লতে লতে। সৌদি 2.5 ঘন্টা কক্সবাজার ফোঁছাই দি, ইন 5 ঘন্টা ন ফোঁছার। ওরে ইন হন সৌদি? ওরে বাহ, ই সৌদি না, ইন কি? অদি ইন সাউদি। তাবলিগি জামাত, যেটা মাওলানা ইলিয়াস সাহেব রহমতুল্লাহ আলাইহি তার রক্ত দিয়ে গঠন করেছে, যে তাবলিগি জামাত কোটি কোটি মানুষকে আল্লাহর পথে এনেছে, তার পিছে পিছে আরেকগো বাড়ি মুনিরিয়া তাবলিগ জামাত। বাড়ি না, নাম বড় করে হঅ। মুনিরিয়া যুব তাবলিগ, নকল হতে সাবধান। নকল হতে সাবধান। ঠিক কিনা বড় করে হঅ। আর যে তাবলিগ ইলিয়াস সাহেব রহমতুল্লাহ আলাইহি গঠন করেছেন, অসংখ্য আল্লাহহারা বান্দাদেরকে আল্লাহর সাথে সংযুক্ত করেছে। درفشانی نے تیرے قطروں کو دریا کر دیا، دل کو روشن کر دیا، آنکھوں کو بینا کر دیا۔ خود نہ تھے جو دین پر، غیروں کے ہادی بن گیا۔ کیا نظر تھی جس نے مردوں کو مسیحا کر دیا۔ যদি শান্তি পেতে চাও, নিজের ছেলে সন্তানদেরকে দ্বীনি তালিম দাও, নুরানি পড়ো, তাবলিগ জামাতত ফাঠো, নিজেও তাবলিগে যাও। وآخر دعوانا أن الحمد لله رب العالمين। দোয়া চাই, দোয়া গরির, বুখারী সাহেব হুজুর বয়ান গরির, কেন উড়িবা? এত বড় আলেম আঁরার চিটাঙত আছে না? চিটাং ন, বাংলাদেশত নাই। এই চিটাঙর জমিনত আল্লাহ কেন দান গরি দে, বলে বেগ্গুনে শুনিবা। বিজ্ঞান ভিত্তিক বয়ান গরে। আল্লাহ বেগ্গুনরে কবুল গরক, আমিন হঅ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ক্যাসেটটি প্রযোজনা ও পরিবেশনা করেছে আল আরব এন্টারপ্রাইজ, হাটহাজারী, চট্টগ্রাম।